วกเฮาบ่เกี่ยวกันเด้อกับปีใหม่ปีเก่าเนาะ บ่ได้ให้ความสำคัญกับแนวหมู่นี้จักเม็ดเด้ แต่ว่าอายุหลายขึ้น กิเลสสิเฒ่านำอายุก็บ่แม่นเด้เนาะ หนักกว่าเก่าเด้ กิเลสสิเฒ่าไปตามอายุคน มันสิแก่ชราลง ตายไปนำมันคนเฒ่าก็บ่แม่นแหละ หนากว่าเก่าอีก หนากว่าเก่า กิเลสหนากว่าเก่า ความอยากได้อยากดีอยากมีอยากเป็นหนักกว่าเก่า หั่งเฒ่าหั่งกิเลสหนา ตัณหาหยาบ พวกเฒ่าๆ นี่ ใส่ละยายบัวใสมาบ่ โอ้ พุ้นเนาะ พวกเฒ่าๆ จั่งซั้นล่ะ มันบ่ได้เกี่ยวกับนั่นดอก ปีใหม่หรือปีเก่า เฮาก็บ่ได้ให้ความใส่ใจสำคัญหม่องหั้นเลย นั่นแหละ เฮาจึงว่าเฮาบ่มีอดีต บ่มีอนาคต แม้แต่ปัจจุบันก็บ่มี จั่งซั้น เฮาสังเกต ความตายก็บ่เลือกว่าคนเฒ่าหรือบ่เฒ่าอีกเนาะ ความตายนี่บ่เลือกเด้ แก่หนุ่ม แม้กระทั่งอยู่ในท้องก็ยังต้องตาย เห็นบ่ บัดนี้เฮามาคิดถึงประเพณีพวกอันเขาเอากันไปเผาหั่นนะ ทุกคนก่อนที่สิตายนั่นนะ เว้าเรื่องของอันปุถุชนก่อน เว้าเรื่องของคนกิเลสหนาตัณหาหยาบ ก่อนที่สิตายเขาก็มีนิมิตของเขาอยู่เด้ สิมีคตินิมิต คตินิมิต เรียกว่าคตินิมิตเป็นทางไปที่มันเกิดขึ้นภายในใจของเขา แต่ว่าเขาสิบ่รู้สึกโตหยัง เขาสิคิดแต่ว่าเขาฝันว่าไปหั้นไปนี่ซื่อๆ มันสิเป็นติดต่อกันอยู่ประมาณ 7 มื้อนี่แหละ บางพวกก็ฝันเห็นว่าได้ไปหาอยู่หากินนำป่า นำห้วย นำน้ำ ไปตามน้ำเด้พวกนี้ พวกนี้คตินิมิตเหล่านี้สิไปทางสัตว์เดรัจฉาน ลักษณะนั้น แต่ว่ามันสิซ้ำๆ อยู่จั่งซั้น สิซ้ำๆ อยู่จักประมาณ 7 มื้อนี่แหละ เพราะว่าเขาชิน เพราะว่าชินของหาอยู่หากินนำป่านำหยังเฮ็ด หรือว่าพวกปลูกผัก พวกปลูกผัก พวกมีความคิดนึกอยู่แต่นำคันแทนา ตัดหญ้า ตัดหยัง หลกหญ้าเข้า หลกหญ้าผักอิหยังซี้นะ หาหน่อไม้ พวกหาหน่อไม้ พวกหาของป่า พวกหาเห็ด จั่งซี้ มีว่าฝันแต่ว่าได้ไปหาของป่าจั่งซี้นะ พวกนี้อยากไปเป็นเดรัจฉาน ถ้ามีความโลภคิดนึกว่านี่ ฝันว่าได้นั่น ฝันว่าได้นี่เด้อ อันคนพวกที่สิตายเป็นเปรต จักบ่ล่ะ มันสิมีความคิดจ่อไว้กับสิ่งหนึ่งซะก่อน แล้วมันสิมาใคร่ครวญพิจารณา มันสิมาตึกตอง แบบนึกตึกตองไป อยากได้อันนั้น อยากได้อันนี้ไปเด้ นอนหลับฝันก็ฝันว่าได้เด้บัดนี้ อย่าไปตึกตองเด้อพวกนั้นเด้อ ฝันว่าคนเข้าร้านหลายหลายมาซื้อของ ระวังดีๆ เปรต รู้จักว่านั่นน่ะ เปรตเด้อ ฝันว่าได้นั่น ฝันว่าได้นี่ ที่มันเป็นสมบัติต่างๆ ทางวัตถุอะนะ แล้วก็ตื่นขึ้นมาดีใจเด้เนาะ แล้วก็เอาเงินไปตบกองนะ โอ้ เฮงๆๆๆ ว่าซั่น บ่จักว่าเจ้าของสิซวย เข้าใจว่าคนสิมาซื้อของหลายจั่งซั้นจั่งซี้ นี่ล่ะเปรตเป็นแบบนั้น ถ้าพูดถึงว่า ฝันว่าถูกเขาไล่ฆ่า แล้วก็หรือเห็นฝันว่าถูกทรมาน แต่เห็นผู้อื่นถูกทรมานก็ซ่าง หรือว่าเห็นเขาไล่ฆ่าเจ้าของ หรือลอยไปตามอากาศแล้วมีหมาไล่กัด เคยเป็นบ่ เนาะ มันคือหว่ายอากาศไป แต่ว่าซะ บัดสิมาทันเขาดีดขา ดีดขาลอยคือลอยน้ำ แต่ว่าหังซากเก่าๆ เลย ตัวนั้นก็คือสิกัดทัน ตายตัวนั้นน่ะ เสร็จลงนรก นั่นแหละคตินิมิตเด้อ เป็นจั่งซั้น ความคิดนึกตึกตองเป็นเหตุ จากว่าให้ก่ออารมณ์ได้นั่นนะ เฮาอยากได้สิ่งหนึ่ง เฮาสิเอาตัวนั้นมาใคร่ครวญเด้ อยากได้ เอามาคิดนึก เฮ็ดจั่งใดสิได้น้อ หาวิธี นี่แหละ เพิ่นจึงว่าใจเป็นใหญ่ ใจเป็นประธาน ทุกสิ่งทุกอย่างก่อเกิดกำเนิดโดยใจ คือความคิดเฮานี่แหละ ฮ็ดจั่งใดเฮาสิหาวิธีหยุดมันได้นะ นี่แหละจั่งว่ากิเลสตัณหา ความอยากได้ อยากดี อยากมี อยากเป็น มันบ่ได้เฒ่าไปตามอายุคนเด้อ แล้วมันก็บ่ได้ตายตามร่างกายพร้อม เข้าใจบ่ล่ะ มันบ่ได้ตายตามร่างกายเฮาเด้อ นั่นแหละ แต่ว่าแต่ละคนนั่นน่ะ เลยบอกว่าให้ฝึกตายก่อนตาย ตายนี่เฮาตายใน ตายในจิตในใจเฮานี่ ให้เห็น ทุกคนเห็นโทษแห่งความเกิด เห็นโทษแห่งความอยาก ทุกคนเห็นในความรู้สึกเจ้าของนั่นแหละ แล้วก็เห็นความจริงของโลก เห็นความจริงของคำว่าธรรมะ แปลว่าสิ่งทั้งปวงเนี่ย ความจริงของสิ่งทั้งปวง คือสิ่งทั้งปวง บ่ว่าสิเป็นบุคคลสัตว์ เกิดเท่าไหร่ตายเท่านั้น นี่คือสิ่งทั้งปวง คือธรรมะอันหนึ่ง เป็นจั่งซั้น เพิ่นจึงเอามารวม รวบยอดไว้ว่าสิ่งทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น เนี่ย แปลสรุปเอาว่า สัพเพธัมมา นี่เห็นบ่ สัพเพธัมมาบ่ล่ะ สัพเพคือทั้งหลายนั่นแหละ ธัมมาคือสิ่งทั้งหลายทั้งปวงนั่นแหละ บัดนี้ สัพเพธัมมา รวมเลย สิ่งทั้งหลายทั้งปวง เนี่ย อันบุคคลไม่ควรเข้าไปยึดมั่นถือมั่น ถ้ายึด ก็คือความคิด ความนึก ความตึก ความตอง ในความอยากได้ อยากดี อยากมี อยากเป็นนั่นแหละ นั่นแหละ ถ้าเฮายึดมันสิคิดนึก ถ้าเฮาเห็นบัดนี้ ทุกสิ่งทุกอย่าง เกิดเท่าใด ตายเท่านั้น ถ้าเฮาเห็น เฮาสรุปไปแล้ว สรุปไปแล้ว แล้วเฮาก็สิเห็น สาเหตุแห่งความทุกข์คือความอยากของเฮาเอง เฮาก็สิเห็น นี่ก็ธรรมอันหนึ่งคือกัน นี่คือสิ่งทั้งปวงคือเก่านี่ แล้วเฮ็ดจั่งใดบัดนี้เฮา ในเมื่อพวกเฮานี่รู้ละ เกิดนี่ก็เดินทางไปหาตายอยู่แล้ว นะ นั่นแหละจึงหาวิธีสกัดกั้น ให้ทุกคนอยู่กับตัวเอง บ่แม่นอยู่กับบุคคลสัตว์สิ่งของอื่นๆ ตัวเองคือลม บ่แม่นแนวอื่นล่ะ หลายๆ คนที่ คือเฮาเห็นตามประเพณีเนาะ มีทุกบ้านทุกเมืองเอาโลด ที่ว่าผู้ใดตายแล้วก็ไปแต่งพาข้าวให้กินอยู่หน้ากะโลง แม่นบ่ มีอยู่บ่บ้านพ่อน้อยแม่เล็ก แม่เล็กพ่อน้อยนั่น พอตาตายแล้วก็แต่งพาข้าวใส่ไว้ จุดเทียนไว้ แม่นบ่ เปลี่ยนเป็นสามยามอีกเด้ ตอนบ่ทันตายคือบ่ไปหากันกินตอนนั้นเนาะ แม่นบ่ล่ะ เอ้า ตายแล้วญาติพี่น้องลูกเต้าเหล่าหลานหาแต่แนวกินดีๆ เด้ มาใส่ถาดใส่ถ้วยก็เอาเนาะไว้นั่นน่ะเนาะ ก็เฝ้ากันเด้ แล้วก็เอิ้นกันมากินอีก แล้วก็กะเวลาอีก เฮ้ย อิ่มแล้วล่ะ พ่อใหญ่เฮา พ่อเฮา แม่เฮา ก็ว่าเด้ อิ่มแล้วล่ะ ว่าเด้ นั่นปานว่าเห็น มันบ่มีอยู่จั่งซั้นเด้อ แต่ว่ามันตกนรกแล้วก็บ่ฮู้เด้ ความจริงมันนั่นน่ะ ผู้ตายโดยจิตโลภ มีอารมณ์ความอยากได้ในสิ่งใดสิ่งหนึ่งนี่ ก็ไปตามเปรตเลยเด้ มันธรรมดาเด้ ตายโดยความโกรธนี่ มีความ อารมณ์มันค้างในความบ่พอใจสิ่งใดสิ่งหนึ่ง บุคคลก็ซ่าง สัตว์ก็ตาม จั่งซี้ นรกเลยเด้นั่นน่ะ มันบ่ได้มานั่งเฝ้าแต่กินข้าวอยู่หน้าโลงเด้ ห่าลางคนก็เคาะโลงกุ๊กๆ เลยเนาะ พระมาแล้ว ฟังธรรมเด้อ ฟังหางอยู่ แต่บ่ทันได้ตาย มันก็บ่มาฟังจักเทื่ออยู่ แม่นบ่ บัดแนวกินดีๆ ก็ไปหาใส่ไว้ เอาเนาะ ตอนบ่ทันตายมันคือบ่ไปเฮ็ดนำกันจั่งซั้นเนาะ บัดนี้ว่าหงายพาข้าวก็แล้ว ว่าเด้บัดนี้ โอ้ มันไหม้อยู่ในนรกมันก็บ่อึด มันสิไปสแต็กมันทางใดจั่งซั้น มีทุกบ้านแนวซี้ นั่นแหละความเชื่อกับความจริงมันจึงต่างกัน เพราะบุคคลบ่เข้าไปฟังธรรมของพระพุทธเจ้า บ่ฝึกหัด บ่ปฏิบัติตนเอง เลยบ่ฮู้ เลยบ่เห็น เลยเชื่อไปตามเขาพาเฮ็ดเลย เนี่ยที่พุทธเจ้าเพิ่นบอกนี่ เฮาพิสูจน์เอาเอง อย่าไปเชื่ออิหยังง่ายๆ อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อเพราะกระทำตามสืบต่อๆ กันมา นี่เห็นบ่นะ ส่วนมากคนที่เชื่อเด้ ถ้าบ่เฮ็ดก็บ่แล้ว ไทบ้านไทเมืองผิดบ้านผิดเมืองไปเด้บัดนี้เนาะ เอ้ย เป็นความจริงบ่ล่ะบัดนี้ เอาไว้สามมื้อ หงายพาข้าวแล้วมันแปลว่าจั่งใดบัดนี้ หงายแล้ว มันก็หงายอยู่ตลอดเลย บ่ได้งุ้มเลยเนาะ เขาว่ามื้อนั้นว่าหงายพาข้าว ไปสวรรค์แล้วว่าซั่น โอ้ย มีแต่เว้าเอา อยู่ในนรกพุ้น มันสิไปสวรรค์ทางใด นั่นแหละผู้บ่มีตา เห็นบ่ เป็นซั่นแหละ สามคาบ แม่นบ่ล่ะ เปลี่ยน แล้วก็เอิ้นกันกินเปลี่ยนกัน คือบ่เฮ็ดตอนที่เขาเป็นอยู่ฮึ เนาะ คือบ่มาใส่ใจตอนที่เป็นๆ อยู่นี่แหม ตอนตายไปใส่ใจอิหยังกะด้อ อันจั่งซั้น มันบ่เป็นความจริงเด้ อย่าลืมเด้อ ผู้ใดตายด้วยจิตสุดท้าย อารมณ์สุดท้ายนะ อารมณ์จิตสุดท้าย ความคิดก็เกิดอารมณ์ ใจขาดไปตามอารมณ์เลย ตายเพราะความโกรธ เนี่ย สูนให้หมาก็ซ่าง นี่ก็ซังหมาตัวนั้นมันลักกัดตั้งแต่ไก่กู หรือว่าลักตะเกิบกู สูนให้มัน ย่างไปสะดุด อันเครือหญ้าล้มหัวฟาดพื้นตายซ้ำ ไปนรกเลยเด้ เข้าใจบ่ล่ะ อารมณ์มันค้าง มันสูน มันโมโห ส่วนบางคนบัดนี้ ย่างนึกอยากได้นั่นอยากได้นี่ไปนะ ถ้ากูได้มาคือสิดีว่ะ จั่งซี้นะ ความโลภเปรตบ่ล่ะบาดนี้ อยากได้ไป พอดีไปสะดุดอันหญ้าแพรก มาฟาดพื้นตายซ้ำ ไปเป็นเปรตเลยเด้นั่นน่ะ อารมณ์โลภเด้ อย่าลืม นี่แหละจึงบอกทุกคนไว้ว่า อย่าลืมว่าความรู้สึกนั่นแหละคือตัวภพ กามภพ บัดนี้ยังมาแยกภพน้อยบัดนี้ ก็คือนี่ อบายภพ เปรต สัตว์เดรัจฉาน และนรกนี่ สามอย่าง มนุษย์ เทวดานี่ก็เอิ้นว่ากามภพเบิดนั่นแหละ เป็นจั่งซั้น นั่นแหละ ให้ทุกคนคำนึงถึงความจริงแน่ คนภาวนามันต้องเห็นเอาเองดอก แม่นบ่ ที่ผู้มีอันอุปนิสัยเห็นน่ะ มันก็หังเห็นของมันเองดอก บ่หาแต่อยากเห็น มันเป็นของมันโดยธรรมชาติเอง บ่อยากเห็นก็เห็น คนพวกนี้ ขอให้มันว่างเถอะ มันได้เป็นของมัน มันเองดอก จั่งว่าแต่ละคน บัดนี้บ่เฮ็ดก็บ่แล้ว เนาะ แม่นบ่ บ่ได้เด้ ไทบ้านเขาพาเฮ็ดก็ได้เฮ็ด เลยเป็นประเพณี อยากให้ความสำคัญว่าตอนบ่ทันได้ตายนี่แหม ถ้าเป็นพ่อเป็นแม่นะ คือบ่หาข้าวให้กินแซ่บๆ แบบนั้นน่ะนะ ลงทุนซื้อให้กินโลดนะ เนาะ มาดูแลเอาอกเอาใจกันน่ะนะ นี่คือตัวสำคัญมันกว่าอีก ตายแล้วมันจะไปรู้เรื่องอิหยัง พระมา เอาเตรียมตัวไหว้พระรับศีล ว่าซั่น มันจะไปเตรียมตัวใด มันนอนตายกึ่งดึงอยู่ ตั้งแต่บ่ทันตายก็บ่เข้าอยู่ ความจริงก็เป็นจั่งซั้นจริงๆ นะ ก็เทียบเบิ่งเด้อ พระอริยะเจ้าบางองค์ไปตายอยู่ในป่า คือว่าเป็นอรหันต์ ผู้ใดไปเผา ผู้ใดไปหาข้าวให้กิน ผู้ใดไปหงายพาข้าว เนาะ เพิ่นคือว่านิพพานโลด จั่งซั้นแหล้ว และรวบยอดมา ใจเป็นใหญ่ ใจเป็นประธาน ทุกสิ่งทุกอย่างนี่ เจ้าสิเกิด ก็เพราะว่าใจเจ้า เจ้าสิบ่เกิด ก็เพราะว่าใจเจ้าคือเก่าเด้อ แต่ละคนเด้อ ให้เห็นความจริง ความจริงคือทุกสิ่งทุกอย่างน่ะ เกิดเท่าไหร่ตายเท่านั้น สัตว์ทั้งปวงนี่ สรรพสิ่งคือกัน บ่ว่าสิเป็นต้นไม้ เกิดเท่าไหร่ก็เสื่อมสลายเท่านั้นคือกัน นี่คือสัพเพธัมมานารังคือกัน สิ่งทั้งหลายทั้งปวงนี่ เป็นแบบนี้ ที่พวกเฮาบ่ควรเข้าไปยึดมั่นถือมั่น นี่เฮาเห็นเหตุนั่นแหละ เห็นแหละ เหตุแห่งความเกิดคือความคิดของเฮาเอง คำว่าจิต จิตกับความคิดนั่นแหละ คำว่าใจก็อันเดียวกันนั่นแหละ จิตมโนวิญญาณ จิตแปลว่าความคิด มโนคือภาพจำ วิญญาณแปลว่าความรู้สึก มันมารวมกันแล้วเรียกว่าเป็นอันเดียวกันซะ เพราะว่าเฮาบ่ทันได้ฝึกธรรมะ ถ้าเฮาเข้าสู่ธรรมะ เราจะเห็นความจริง แล้วมันสิแยกพรากจากกันเองดอก มันสิแยกของมันเอง แต่ตอนนี้ว่าคำว่าจิตคือความคิด ทุกคนคิดถึงบ้านเดี๋ยวนี้ เห็นเดี๋ยวนี้ นั่นแหละมโนคือภาพจำนั่นแหละ วิญญาณ บัดนี้ถ้าพวกเจ้าปรุงแต่งเด้ คิดนึกปรุงแต่งว่า โอ้ กูลืมปิดประตู หมาเข้าไปลักอันกินเนื้ออยู่ในหั่นอยู่นี่ซะน้อนี่ ความเป็นห่วงนี่ นั่นแหละ ภพเกิดแล้วเด้นั่น ภพเกิดแล้วเด้อ ขนาดนั้นเด้อ เร็วขนาดนั้นแหละ นั่นแหละ วิญญาณแปลว่าหยัง ความรู้สึก เนี่ย จึงว่าจิตมโนวิญญาณ ตอนแรกมันก็กอดห่อหุ้มกันไว้เป็นสิ่งเดียวกันนั่นแหละ แต่ว่าถ้าเฮาฝึกแล้ว เฮาสังเกต เฝ้าจับจิตให้มันได้ เฮาสิหยุดความคิดให้ได้ แม้นสิมีมโนหมายถึงภาพที่มันจำมันผุดขึ้นมาก็ซ่าง เฮาบ่คิดนึกปรุงแต่งต่อ วิญญาณก็เกิดบ่ได้ อารมณ์ความรู้สึกนั่นแหละวิญญาณ พอใจกับไม่พอใจเกิดไม่ได้ นี่ก็ภพก็ดับในขณะนั้น จึงให้ทุกคนนั่นน่ะพยายาม ทรงฌาน เจริญฌาน คนทรงฌาน คนเจริญฌาน สมถะกับวิปัสสนาตีคู่กันเด้ มันนั่งเห็นดอก บ่เป็นตาขังโพดดอกเนาะ ภาษาอยู่กับฮูดังลมหายใจนี่ แล้วก็เอาอาการนิ่มๆ เนืองๆ อยู่กลางหน้าผากนี่ นั่นแหละ ทรงฌานก็เลยรักษาความรู้สึกอยู่กับตัวเอง โดยอาศัยลมหายใจเป็นตัวก่อ ลมหายใจนั่นแหละสิเป็นบันได เป็นประตูเข้าสู่ความหยุดนิ่งของเจ้าของเอง ว่าเมื่อทุกคนฝึกหัดเป็นแล้ว ขาดความต่อเนื่องเท่านั้นเด้อ ขาดความต่อเนื่อง ภาษาบาลีเพิ่นว่าสันตติ มันบ่สันตติ บัดนี้มันขาดความต่อเนื่อง เฮาเฮ็ดบ่ต่อเนื่อง ยิ่งประเภทเข้าใจว่า ถึงเวลานี่จั่งไปนั่งเคร่งครัดเอา นั่งเคร่งครัดเอา 2 ทุ่มแล้วสิไปนั่งสมาธิจั่งซี้นะ บัดลุกแล้วก็ลืมเลยเด้ บ่ต่อเด้นี่ ลืมหยัง ลืมรักษาจิตให้เป็นกลาง ลืมรักษาคำว่าอุเบกขา ลืมรักษาสมาธิ ลืมคำว่าจิตตั้งมั่นเด้ มันลืมตัวนี้ บัดนี้ถ้าพวกเฮามาฝึกไปแล้วนั่นน่ะ ทำให้บ่อย ทำให้มาก ทำให้ชิน บ่แม่นว่าไปนั่งบ่อยๆ ไปเดินมากๆ เด้ เอาสตินี่แปลว่าคิดนึก นึกถึงคือกัน นึกถึงลมหายใจปั๊บ อุณาโลมเกิดปั๊บ ก็อยู่กับตัวนี้แค่นั้นเอง ทั้งๆ ที่ย่างไปย่างมา ทั้งๆ ที่ทำการทำงาน ทั้งๆ ที่ขับรถได้ เฮาเริ่มฝึกใหม่ๆ ก็จะเพิ่งไปบังคับมัน ให้มันได้คือเพิ่นว่า สำหรับคนเริ่มฝึกใหม่ๆ นั่งเฮ็ดนี่ ให้นั่งลืมตาเฮ็ด มืนตาเฮ็ด อยู่กับลมหายใจ ลมเข้าลมออก ลมเข้าลมออก อาการปีติเกิดลงกลางระหว่างคิ้วหรือหน้าผาก ก็ให้อยู่กับมันจั่งซี้ ให้มันชินซะก่อน นั่งนี่ก็บ่ได้จำกัดท่านั่งเด้อ นั่งท่าใดก็ได้ ในท่านั่ง มืนตาก็ได้ หลับตาก็ได้ แต่ว่าเฮาบ่นิยมให้หลับตา ถ้าหลับตาแล้วมันความคิดหลาย หลายกว่ามืนตาอีก มืนตายังเพราะว่ามันยังมีความคิดน้อย เพราะว่ามันเห็นจุดนี้ หรือมันก็คิดแต่ส่ำนี้ ถ้าหลับตาจักมาแต่ทางหลาย หลายกว่าอีกเนาะ มืนตายังเห็นว่า เห็นกกไม้ เห็นเสา เห็นนั่นเห็นนี่ซื่อๆ ความคิดมันเลยน้อยๆ เลยไปจ่ออยู่ส่ำนี้ ก็คืนมาหาสู่ลมหายใจได้ง่ายกว่า แต่หลับตาเนี่ยมันมาทุกสารทิศเลยเนาะ แม่นบ่ พ่อน้อยแม่เล็ก จักไผเป็นไผดอก บ่มีผู้ใดเล็กผู้ใดน้อยจักคนอยู่นี่ มีแต่โอ่ง เนี่ย นิยมให้มืนตา ฝึก นั่งท่าใดก็ได้ ลมกับจุดอุณาโลม จุดอุณาโลมนี่คืออาการปีตินั่นแหละ ถ้าว่าปีติมันหลายอย่าง มันต้องอธิบายไปหลายอย่าง เป็นสิบๆ อย่าง บัดนี้เฮาสิใช้เทคนิคให้มันมาเกิดเฉพาะกลางคิ้วเฮาเอง เลยเฮ็ดแบบมืนตาให้ทุกคน ยืนเดินนั่งนอน บัดนี้ เอา นั่งเป็นแล้ว ฮู้จักแล้ว บัดนี้ยืนเฮ็ด ยืนเฮ็ดก็เป็นแล้ว ถ้ามันเป็นในตอนนั่งแล้ว ยืนเฮ็ดก็ง่าย บัดนี้ก็ฝึกย่างเลยบัดนี้ เดินนี่บ่ให้เดินจับขวาพุทซ้ายโธเด้ เดินนี่เดินจับลมหายใจ แต่ว่าก็ต้องอาศัยก้าว บัดนี้ วิธีฝึกเด้อ ก้าวขวา หายใจเข้า สิ่งที่รักษาสตินี่ต้องอยู่กับลมหายใจเข้า ความสัมปชัญญะคือความรู้สึกตัวเนี่ยก็อยู่ในจุดอุณาโลมนี่เอง ก้าวขวาหายใจเข้า เฮาสิประคองลมกับประคองตัวนี้ อุณาโลมนั่นแหละ ก้าวขวาหายใจเข้า ก้าวซ้ายไปก่อน แล้วก้าวขวาหายใจออก เอาไปฝึกเอาเด้อ ก้าวขวาหายใจเข้า ก้าวซ้าย แล้วก็ก้าวขวาหายใจออก ก้าวขวาก็หายใจเข้า ก้าวขวาก็หายใจออก เข้าใจบ่ล่ะ ก้าวขวา แล้วก็ก้าวซ้ายไปนี่ มันอยู่ในระหว่างกึ่งกลาง ก้าวซ้าย บ่ทันเข้า บ่ทันออก แล้วก็ก้าวขวาหายใจออก จุดอุณาโลมมันก็เกิดอยู่ ก็ค่อยๆ ฝึกไปตัวซะก่อนทีแรก ต้องการหลักประกันที่มันมั่นคง บ่แม่นกระโดดพุ้นกระโดดพี้ ถ้าผู้ใดจะต้องการความแน่นอน แล้วก็ความมั่นคงของสมาธิเจ้าของเอง ต้องการให้มันมั่นคงเด้นี่ ให้ฝึกเอาทีละส่ำนี้ไปซะก่อน นั่งท่าใดกูก็เฮ็ดเป็นแล้ว นั่งเหยียดซอย นั่งขาขึ้นห้างกูก็เฮ็ดเป็นแล้ว นอนกูก็เฮ็ดเป็นแล้ว ยืนกูก็เฮ็ดเป็นได้บัดนี้ ก็เดินตัวบัดนี้ แล้วเฮาสิได้สมาธิเคลื่อนไหว จิตตั้งมั่นทั้งๆ ที่ทำการทำงานเด้บัดนี้ จิตตั้งมั่นทั้งๆ ที่เคลื่อนไหว คือย่างไปย่างมา ไปหุ่นไปนี่ เฮาจับจุดได้แล้ว เฮาสิจับใส จับลมนั่นเอง มันก็ขึ้นปั๊บทันที แล้วเฮาสิเฮ็ดฮั้วเฮ็ดสวนอยู่ก็ซ่างเด้บัดนี้ จิตมันก็สิตั้งมั่น ความคิดนั่นแหละ ตั้งมั่นอยู่ในลมนี่ รู้ที่ไม่มีฐานเนี่ย รู้เลื่อนๆ ลอยๆ รู้ฉาบฉวยเด้อพวกเจ้าเอ๋ย เดี๋ยวพวกเจ้าสิสงสัยคิดพุ้นคิดพี้ แล้วบ่เป็นหลัก ถ้ารู้ที่มีหลัก รู้ที่มีฐานรองรับความรู้จริงๆ ต้องอยู่กับลมหายใจให้ได้ นั่นแหละ มันหยังเกิดขึ้นก็ซ่าง กลับมาลม นะ ที่บอกอยู่ดูๆ ดอกแนวนี้ ฝึกนั่งธรรมดาเป็นวัตถุท่าแล้ว ฝึกนั่งเป็นทุกท่าแล้ว แล้วก็ฝึกนั่งนอนก็เป็นแล้ว ยืน เมื่อฝึกยืน ถ้านั่งกับนอนมันเป็นแล้วง่ายๆ นี่ บัดนี้ยืนแล้วเฮาก็ค่อยกำหนด กูสิสมาธิเคลื่อนไหวเว้ย ทำจิตตั้งมั่นทั้งๆ ที่เคลื่อนกายไปได้บัดนี้ นี่ก็เลยว่าให้ทุกคนไปฝึก ก้าวขวา หายใจเข้า ก้าวซ้ายไปก่อน ก้าวขวา หายใจออก สิ่งที่ให้กำกับคือลมหายใจเข้าออกกับอุณาโลมเท่านั้น เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย บัดนี้มันก็เริ่มคล่องเองดอก คล่องแล้วก็บ่ได้เกี่ยวกับก้าวขาเด้อบัดนี้ ถ้ามันคล่องบ่ได้เกี่ยวกับก้าวขา เกี่ยวกับสติกับลมเลย จับลมปั๊บไปเลย นั่นแหละ อยากต้องการความมั่นคงให้ทุกคนค่อยๆ ฝึกเอา อย่ากระโดด ความอยากละกระโดดนั่นนะ อยากให้มันเป็นคือเพิ่นโลดนะ เพิ่นมันเฮ็ดมาโดนบ่แฮงแล้ว ทดสอบทดลองเบิดทุกแบบทุกอย่างแล้ว ก็เลยมาค่อยๆ เรียงลำดับให้ทุกๆ คนนั่นนะ ให้มันคงที่ ให้มันมั่นคง นี่คืออานาปานสติคือเก่า อาศัยลมหายใจเข้าออก นี่คือสติปัฏฐานสี่คือเก่า ที่ว่าสำว่าทรงฌานอิหยังก็ตาม นี่คือสมาธิคือเก่า นี่คือโพชฌงค์เจ็ดคือเก่า อยู่ในหลักของพระพุทธเจ้าคือเก่านั่นแหละ เพียงแต่ว่าแตกต่างแต่คำเว้าซื่อๆ เฮาบ่เว้า เฮาบ่ว่าพระพุทธเจ้าว่า พระศาสดาว่า เฮาบ่ว่า ว่าเฮาเอาตัวเองยืนยันตัดสินว่าเฮาทำตามแล้ว เข้าใจบ่ล่ะ เราไม่ได้พูดตาม เราไม่ได้กล่าวยกอ้าง แต่ว่าเรากระทำตาม จักบ่ล่ะ กระทำตามจนเป็นประจักษ์พยานกับเพิ่นได้แล้วว่า โอ้ มันเป็นจริงแล้ว เฮาบ่ได้เชื่อเพิ่น แต่ว่าเฮาทดสอบทดลองโดยตัวเอง เมื่อเป็นดูแล้ว อ๋อ มันก็เป็นอันเดียวกัน เชื่อบ่เชื่อมันก็เป็นอันเดียวกัน บ่แฮงดอกตั๊ว ก็เลยว่าเป็นประจักษ์พยาน จึงบอกว่าอย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อเพราะกระทำตามๆ กันมาด้วยประเพณีเนี่ย เห็นบ่ล่ะ บ่ได้เชื่อเด้ แต่เฮาทดสอบทดลองโดยตนเอง และรู้จักแล้ววิธีฝึกแต่ละคนแต่ละคนนั่นน่ะ บอกแล้วไปฝึกเอาเอง อยู่หม่องนี้จึงบอกว่าบ่มีกฎระเบียบอิหยัง ทุกคนบ่มีผู้ใดต้องการบังคับไผดอก บ่มีผู้ใดอยากให้ผู้ใดบังคับไผ ตัวเองต้องบังคับตัวเอง แม่นบ่ล่ะ ทุกคนต้องการอิสระเบิด ถ้าในเมื่อต้องการอิสระก็บังคับเอาตั๊ว ถ้าบ่อยากตกเป็นทาสของกิเลสของตัณหา ตกเป็นทาสของอารมณ์เจ้าของ เวียนว่ายตายเกิดมารับใช้อารมณ์อยู่นี่ ร่างกายมันบ่ได้รู้เรื่องนำพวกเจ้าเด้อ มันเป็นธรรมชาติของมัน อาศัยข้าวน้ำ กินไปซ้ำตายหนึ่งเด้ หากินซ้ำตายหนึ่งเด้ ไผก็ดี อันสิ่งที่บ่ตายคือใจพวกเจ้าเด้ นั่นแหละ เฮาต้องบังคับเจ้าของเอง ความคิดก็บ่มีผู้ใดบังคับความคิดไผได้ ตัวเองต้องบังคับตัวเอง จึงเรียกว่าสติ จึงเรียกว่าสติ เจ้าของต้องบังคับตัวเอง มีสติมาอยู่ในกาย นั่นนะ กายคือหยัง กายคือลม ลมหายใจนี่เป็นกายในกายอันหนึ่ง เห็นบ่ล่ะ เมื่ออยู่ในกายเจ้าของได้แล้ว เวทนาคือความรู้สึกมันก็เกิดขึ้นตั๊ว พวกเจ้าสิคิดทันบ่เด้อ ตั้งแต่ตื่นขึ้น พวกเจ้า ความรู้สึกนึกคิดจิตวิญญาณเจ้าของบ่อยู่ในโตเจ้าของเด้ แม่นบ่ล่ะ ตื่นปั๊บขึ้นมาคิดถึงบุคคลนั้น คนที่รัก คนที่เกลียด คนที่ซัง คนที่ฮัก แล้วก็คิดถึงสิ่งของอันเป็นที่รัก สิ่งของที่มีอยู่กับยังไม่มี ทรัพย์สมบัติที่มีอยู่และบ่มีนั่นเอง มันคิดหาเด้ซั่นเนาะ ตื่นปั๊บมันไปหาผู้อื่นเบิดแล้วเด้ นี่แหละถึงว่าพวกร่างไร้วิญญาณนี่ว่าซั่น มันบ่มีความรู้สึกในตัวเองเด้ซั่น ปู๊นมันไปซังอีนั่น มันไปฮักบักนี่อยู่พุ้น แม่นบ่ล่ะ ไปซังหมาตัวนั้น ไปซังแมวตัวนี้ ไปฮักหมาฮักแมวตัวอื่นแล้ว พุ้นน่ะ ไปอยู่นำท่งนำท่านำไฮ่นำนา ไปอยู่นำเงินนำทองเบิด แม่นบ่ล่ะ พวกเรายิ้มดูๆ นั่น โอ้ย ขนาดมาดูคักก็เด้ ยังเป็นอยู่เด้เนาะ ด่ากูบ่ คักแน่นอนอยู่แล้วล่ะ ด่าอีหลีนั่นแหละ นั่นแหละ เลยว่าความรู้สึกนึกคิดบ่อยู่ในโตพวกนี้ มันอยู่นำเงินนำทอง อยู่นำบุคคลที่รักและที่เกลียด อยู่นำสัตว์สิ่งของ เห็นบ่ จั่งซั้น บาดนี้ถ้าเฮากลับมาอยู่ในตัวเอง ก็อาศัยลมหายใจนี่แหละเป็นเครื่องเกาะไว้ก่อน ยึดลมหายใจไว้ก่อน รู้ลมเข้า รู้ลมออกไว้ เฮาสิ นี่เรียกว่า ลมหายใจนี่เป็นกายในกายหนึ่ง เลยเอิ้นว่าอยู่ในตนเอง อยู่ในลมนี่ แล้วเฮาสิมีความรู้สึกในตัวเองได้บัดนี้ ปวดขา เห็นบ่ล่ะ ปวดขาเด้ ปวดแอวเด้ เฮ็ดจั่งใดน้อ ถ้าสิพลิกคิงก็ย้านบาปเด้ เนาะ กูคือบ่สงบ ว่ากูคาปวดขาบ่ กูบ่สงบ ว่าเด้ สงบแล้วเด้นั่น ฮู้จักบ่ล่ะ ถ้าบ่สงบมันพู้นไปอยู่นำผู้อื่นพู้นเด้อ ฟังดีๆ คิดดีๆ ถ้าอยู่ในตัวเองแล้วนั่นแหละ จึงบอกว่า เมื่อเราอยู่ในกายนี่ หรือกายในกายนี่ เวทนา มันก็เป็นเวทนาย่อมเกิดนี่ เวทนาในเวทนาก็เกิด เจ้าของอยู่ในเจ้าของเอง มันก็เลยฮู้จักตัวของเอง ว่ามันปวดขาตัวนี้ ก็ค่อยพลิกคิงเอาตัว แต่ว่าอย่าพลิกลมหายใจกับอุณาโลมเด้ จับลมไว้คือเก่า ก็ค่อยเคลื่อนกายไปเอา นั่นแหละ ที่จริงสงบเด้ จั่งฮู้จักว่าเจ้าของเจ็บปวด พวกเจ้าตอนพวกเจ้าคิดเว้าพื้นกันเด้อ พวกเจ้านี่มันในอารมณ์คือหยังนี่เนาะ ยุงกัดบ่ได้ฮู้เมื่อก็ตบไปเลยเด้ ตัวเกาตวดๆ ไปเลยเนี่ย นี่เห็นบ่ล่ะ แต่ว่าใจอยู่ไส ใจอยู่นำอีนั่นอีเว้าพื้นนั่นแหละ เฮ้ย มึงเบิ่งก็อีห่านั่น มื้อนั้นหังคัก ว่าเด้ คั่วกันเด้ กูก็ว่าคือมึงล่ะเด้ คั่วกันอยู่จั่งซี้เด้ มันอิหยังกัดก็เกาไปเลย แต่บ่ได้ฮู้เมื่อ เข้าใจบ่ล่ะ มันอย่างนั่นแหละ เอาจิตวิญญาณไปไว้นำผู้อื่น เวลาเราฟื้นหังคัก พวกกินตำบักหุ่งอันตีวงกันหังคัก บัดนี้หยัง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  ขนาดก้างปลาแดกปักแข้วยังทั้งเว้าทั้งง้างออกอยู่แบบไงโยดโยดลงก็ยังมีเลย โอ้ย มันบ่ได้อยู่กับตัวเองเลย มันไปอยู่นำกับคนที่เว้าพื้น ถืกเว้าพื้นนั่นนะ นั่นแหละ มีความรู้สึกอยู่นี่ สะใจอยู่ในพุ้นน่ะ ทั้งอ้าปาก ทั้งงัดอันนั้นออก ทั้งเทื่อก็ขาอีปูเข้าไปคาน้ำแก้วโกนนั่นก็มี บ่ได้อยู่นำเจ้าของดอก นั่นแหละ ตายตอนนั้นนะแม่ มันสิไปไส ฮู้จักอยู่ ตายตอนสูนนรกเด้นั่นน่ะ นี่แหละ เฮาบ่ได้เข้าใจว่าภพมันเกิดแบบใด ภพมันเกิดตอนเฮาสิบ่ทันตายเด้ เฮาเป็นผู้สร้างขึ้นเด้ เฮาไปคิด เฮาไปคิด เฮาไปนึก เฮาไปปรุง เฮาไปแต่ง ก็เกิดอารมณ์ความรู้สึกบ่พอใจ เมามันกับมันไปเลยเด้ ละนันทิ นันทิราคะ คนเฮาบ่จักความเพลิดเพลินนะ นันทิราคะสหคตา ตัตระตัตราภินันทินี เสยยะถีทัง เห็นบ่นี่ ความคิดนึกตรึกตรองทั้งหลายย่อมก่อเกิดอารมณ์ อารมณ์นั่นแหละ ย่อมนำไปเข้าสู่ภพ เห็นบ่ เสยยะถีทัง กามาสวานี่ เป็นกามภพมั่ง ภวาสวามั่ง เห็นบ่นี่ รูปภพมั่ง อรูปภพมั่งนี่ เนี่ย จั่งซี้แล้ว แต่ส่วนมากมันจะลงไปนรกหลายกว่าเดี๋ยวนี้ มันสิเว้าอยู่ส่ำนี้แหละคน บ่มีอิหยังมาก อิจฉาเขาก็แม่น อิจฉาเขา หรือว่าซังเขา เขาขัดเขาขวาง บ่ให้เอานั่นเอาได้นี่ มันแม่นเบิดนั่นแหละ มันสิเจ็บมาแต่จั่งซี้แหละ จั่งว่าให้ทุกคนฝึกเจ้าของเองเด้อ ภพเกิดขึ้นได้ตลอดเวลา บ่แม่นตายแล้วจั่งไป ไปตอนบ่ทันตายนี่แหละ จักก็ว่า พวกเจ้าใจขาดปั๊บ ไปตามนั้น จิตสุดท้ายไปตามนั้นเลย ความคิดถึงสุดท้าย อารมณ์ความรู้สึกสุดท้ายไปตามนั้น และบัดนี้ ตามภาษาบาลีที่เพิ่นเว้านะ จิตนี่มีที่ตั้ง ว่าล่ะ ตั้งกับไผ คือคิดถึงไผซั่น คิดถึงคนที่ซังนั่นแหละ กว่านี้ มโนบัดนี้ ภาพจำรูปร่างหน้าตาลักษณะท่าทางเขา และเรื่องราวต่างๆ ปรุงขึ้นมา วิญญาณเป็นดุจดั่งพื้นนา นี่แหละ มันสิไปรับในอารมณ์พวกเจ้านั่นน่ะ เป็นดุจดั่งพื้นนานั่นที่ว่ามา มันเลยมีไปเกิด ไปภพนั่น นิรยคติภพใด สูนนั่นน่ะ โมโหอยู่นั่นน่ะ สูนเข้าในอารมณ์นั่นน่ะ นั่นแหละนรกเป็นจั่งซั้น คนตายโดยอันถืกเลขดีใจ พวกเจ้าว่าสิไปเป็นหยังเอา เปรตนะ ตายด้วยความโลภเด้นั่นน่ะ ขนาดดีใจเด้ สิจักบอก โอ้ย ดีใจ ถืกเลข 5 บาทหนึ่งดอก บ่ได้หลายดอก แต่ว่าดีใจ ซื้อเบิด 2,500 แต่ว่าถืก 5 บาท ได้คืน 350 ดีใจ โอ้ย อาจารย์นั่นแม่นจังซั่นจังซี่ หัวเฮินๆ อันตัวเสียไปบ่คิดพ้อเด้ แนวนั้น อันใดน้อยๆ นี่ว่าเอานะ โอ้ย ซื้อเบิด 2,500 ถืก 5 บาท 350 ย่างกำลังดีใจเว้ากัน ทุกอย่างอย่างหัวเข่าส้นขอบเตียง หัวฟาดพื้นตายซ้ำ เป็นเปรตเด้ สิบอกให้ บ่ธรรมดาเด้ ป๊อกบาดเดียวไปเลยเด้ ก็จิตสุดท้าย อารมณ์สุดท้ายก็ไปจังซั่นจริงๆ เด้อครับ นี่เราบอกวิธีการเกิด พวกเจ้าเข้าใจ จิตเป็นผู้คิดผู้นึก ก็คือพวกเฮาเอง คิดนึกขึ้นมาเอง ปรุงแต่งมาเอง เกิดอารมณ์ความรู้สึกขึ้นมาเอง นั่นแหละ บ่มีผู้ใดกำหนดให้เฮาไปเด้ มีเฮาเป็นผู้เป็นเอาเองเด้ คือสัตว์คือกัน คือตาสินอยากได้งัวนั่นแหละ งัวบ่ได้อยากได้ตาสินเด้ ไปตีไปฆ่ามัน ให้มันดึงเข้ามันมา มันบ่ไปเนาะ สูนให้งัว แม่นบ่ล่ะ ตายย้อนสูนให้งัวก็ลงนรก ตายย้อนสูนให้หมาก็ลงนรก นี่ โอ้ มันเป็นตาหมิ่นๆ เด้ อิหยังก็เลย มันสมกับพุทธเจ้าเพิ่นเว้าไว้อยู่ดอก สัตว์ทั้งหลายตายแล้วส่วนมากลงสู่อบายภูมินะเนาะ ส่วนพวกสิไปสวรรค์ส่ำเขาโคว่าซั่น พวกเจ้าว่าขนงัวมีจักขนเอา โดยประมาณเอา ผู้ใดฮู้จักเอา ขนงัว ตั้งแต่แข้วเจ้าของยังบ่ฮู้จักว่ามีจักเล่มเนาะ สิไปเสริญหยังกับจักขนงัว มันอยู่ไกลปานนั้น ขนงัวมีเท่าใดเอา ผู้ใดฮู้จักเอา เดี๋ยวจังซั่นแล้ว แข้วเจ้าของยังบ่รู้ ผู้หญิงมีแข้วจักเล่ม เอาเต็มที่ เอามีจักเล่มเอา เคยนับอยู่บ่ อันแล้วบ่อยู่นำตัวเองจักเทื่อสิจักหยังเนาะ อันแนวนับได้อยู่เด้นี่ สิว่าแต่ถามไส้หั้นแล้วโลด มีจักขด ไส้ยาวจักเม็ด เนี่ย เอาหั้นแล้วโลด กระดูกเจ้าของมีจักท่อน นะ บ่จักเนาะ เป็นจังซั่นอีหลีนั่นแหละ แต่ว่ามีเท่านั้นก็จำข้อยไปเว้าซื่อๆ เด้นั่นนะ บ่ทันพิสูจน์เนาะ แต่ละคน จักแล้วอาจารย์ว่ากระดูก 300 ท่อน ตั้งแต่จำเพิ่นเด้นั่นนะ บ่ได้พิสูจน์ จักบ่ล่ะ ของเขาพิสูจน์เด้ พิสูจน์ มันเป็น มันเห็นของมันดอกนา ภาษาจังซั่นซื่อๆ แต่ว่าส่วนมากเขามีแต่จำเอาไปเว้า ผมมีจักเส้นตาสิน อาจารย์ว่าเท่าไหร่ 900,000 อาจารย์ว่าประมาณ 900,000 จังซั่นแหล้ว กระดูกอาจารย์ว่าโลดแล้ว แต่ของบ่ทันได้รู้จักบ่เห็นเด้ ว่านำเขาเห็นบ่นี่ นั่นแหละ จังซั่น วิธีการเกิด เกิดจากความคิดเด้อ เฮ็ดจั่งใดเฮาสิหยุดความคิดได้ นั่นแหละ เพิ่นจึงให้เฮาอาศัยลมหายใจเจ้าของ เพราะว่ามันมีในตัวเอง มันบ่ต้องไปหาอุปกรณ์อย่างอื่นมาประดับ จักว่า ลมก็อยู่ในฮูดังเจ้าของเองนี่ การกำหนดก็ตัวเองกำหนดเอาเอง บ่มีผู้ใดมาบังคับความคิดเฮาได้เด้ ขนาดผูกตัวคนไว้ ความคิดมันยังไปทางอื่นเด้ ผูกบ่ให้คิดถึงกัน เบิ่งดู เอาก็คิดถึงคือเก่า เนาะ ผูกอันพ่อเล็กไว้เสานี่ ให้แม่น้อยเมือจังซี้เนาะ บ่อยู่ก็แล้วกัน ความคิดไปอยู่นำกันพุ้น แม่นว่าซั่น โอ้ย อาจารย์แก้เพิ่นก็บ่อยู่หั่นล่ะ มันก็จังซั่นล่ะ นั่นแหละ ความคิดบ่มีผู้ใดบังคับไผได้ ตัวเองต้องบังคับตัวเอง ตั้งสติขึ้นมา แล้วมาอยู่กับลมเจ้าของให้มันได้ ถ้าตัวเองบ่เฮ็ดเอง ไผสิเฮ็ดให้ไผได้ บ่มีผู้ใดเฮ็ดให้ไผได้ นั่นแหละ เจ้าของก็เกิดเอง มาเอง บ่มีผู้ใดสาป บ่มีผู้ใดแช่งดอก หลายๆ อย่างที่ประเพณีที่เว้าให้พวกเจ้าฟัง คือจั่งว่า คือคนตายจั่งหาข้าวแนวแซ่บๆ ให้กินเนาะ มันสิไปกินจั่งใด มันตายแล้ว ครุกรรมอันใดที่มันหนัก จิตสุดท้ายที่มันคิดถึงสิ่งใด มันก็ไปตามนั้น มันบ่ได้อยู่หั่นเด้ ถ้าพอเบาๆ บางๆ ก้ำกึ่งกันอยู่ อาจสิวนอยู่ เข้าใจบ่ล่ะ วนอยู่ บ่ได้มีความโกรธหนัก โลภหนัก หรือยังเรียกว่าหลงนี่แหม อยู่ในความหลง บางทีคิดเป็นห่วงลูกหลาน ไปอยู่นำหลานเด้ ตอนตายปุ๊บ ตัวจิตวิญญาณตัวนี้ไปอยู่พุ้น แล้วก็ไปจับเขา เป็นใดหำละ ไปจับเขาเด้ บัดนี้มันโต มันกายทิพย์แล้ว ไปจับเขามันก็วางเขาไปเลย มันก็วาว วาวไปเลยแล้ว แล้วก็เริ่มงงเจ้าของเลยนะ จั่งใดวะ ก็จับพุ้นจับพี้ ไปจับอันนั้นจับอันนี้ ก็ซุกประตูออก ทั้งๆ ที่เฮ็ดบ่ได้ ที่มันทะลุประตูไปเลยจั่งซั้น เฮ็ดจั่งใดน้อ เริ่มสับสนอลหม่านในตัวเองแล้วนี่ ความหลอกลวงอยู่อันหนึ่ง สมมุติว่าเป็นไข่มดแดง หรือไข่ไก่ ไข่เป็ด หรือท้องหมา ท้องแมวก็แล้วแต่ ที่มันมีได้ความสมบูรณ์โดยธรรมชาติ มันสิจุติคิดได้ มันสิเป็นบักใหญ่ขึ้นมา ว่าสิเข้าอันนี้แหละ เอานี่แหละ สิไปอัน ให้ได้สัมผัสกับเขา ให้เขาฮู้จักว่าเจ้าของมา เข้าใจบ่ล่ะ เข้าไปเลยเด้ ก็เข้าในไก่ก็ไก่ไปเลยเด้อ สิบอกให้เด้อ นั่นแหละหลง นั่นแหละ เป็นจั่งซั้น สิบอกว่าจิตสุดท้ายก่อนตาย มันไปไส มันก็ไปหั่นซะก่อน ความคิดถึงแหม มโนภาพของพวกเจ้าที่คิดถึงผู้นั้นผู้นี้แหม ไปหั่นซะก่อน แต่ถ้ากรรมหนัก กรรมหนักๆ ก็ไปตามสิ่งที่เคยชิน อารมณ์ความรู้สึก โมโหคนนั้นผู้นี้นี่ ก็ไปนรกเลยโลด อยากได้นั่นอยากได้นี่นี่ สิมันจดจ่ออยู่ในความรู้สึก มันก็เปรตโลดนะ อันตัวหลงนี่เนี่ย เพิ่นเลยเอิ้นว่าโลภโกรธหลงนี่ เพิ่นเลยเอาอารมณ์หลงมาไว้ บ่ทันได้แยกย่อย แต่ว่าบอกให้ฟัง ค่อยๆ แยกแยะให้ฟังว่าถ้าไปจั่งซี้ ไปเป็นเดรัจฉานเป็นได้แบบใด ไปเข้าไข่ไก่นั่นแหละ ไปหาหลานนั่นน่ะ จั่งซั้น ไก่มันสิอยู่ในประมาณ 5 มื้อ มันจะขึ้นมาจั่งเป็นซองหัวใจได้ ส่วนคน 1 เดือนกับ 15 มื้อ นี่ก็ไล่เอาตามลำดับมันนั่นแหละ ส่วนสังเสชะนี่เกิดเลยเด้ พวกเกิดในตะไคร่น้ำ น้ำฉีก น้ำเน่า น้ำเสีย เลย พวกนี้ รึบเข้าในหั่นเลย เป็นตัวยุ่มยะยุ่มยะไปโลดบัดนี้ มันเป็นซั่น แล้วอัณฑชะก็เกิดในไข่ คัณฑภะก็เกิดในครรภ์ เนี่ย อาจจะเกิดนำท้องงัว ท้องหมา ท้องหมู อย่างซั่น ส่วนโอปาติกะเนี่ย ประเภทสัตว์นรก ประเภทเปรต ประเภทเทวดา หรือพรหม นี่ก็ไปจั่งซั่น นี่คือโอปาติกะ มาถึงอุบัติขึ้นเลย ส่วนคนตายในฌานบัดนี้ ตายในการทรงฌานนี่แหละ อันเนิบๆๆๆอยู่นี่แหละ ตายปุ๊บ พุ้นละ พรหมโลกเลยเด้อ เนี่ย เป็นตาเฮ็ดเอาคือหยังนี่เด้ พวกเจ้าเอ๋ย อันที่บอกกันอยู่เดี๋ยวนี้ พวกเจ้ารู้ลมหายใจเข้าออก แล้วมีอาการปีติเกิด บาดจิตสุดท้ายก่อนตาย คนสิป่วยตายนี่ นึกถึงองค์ฌานเจ้าของสิได้ หรือบ่ต้องว่านึกแบบนั้นก็ได้ รู้ลมเข้า รู้ลมออก รู้ลมเข้า รู้ลมออก อาการปีติเกิดเนิบๆอยู่ พอดีกับใจขาด ไปพรหมโลก แต่ว่าชั้นใดหรือชั้นใดเนี่ย ขึ้นอยู่กำลังความที่พวกเจ้าทรงได้นาน ใช่บ่ล่ะ ได้นานหรือบ่ได้นานต่างหากล่ะ นี่แหละมันเป็นตาเฮ็ดเอาคือหยังนี่เด้ เขาบ่ได้เว้านำไผเด้ เขาเว้าเขาเป็นเอาเองเด้ รู้จักบ่ล่ะ เขากล้าเว้าปานนั้นพุ้นเด้ เขาเป็นเอาเองแล้วเด้ จักบ่ล่ะ สาพรหมโลกส่ำนั้นส่ำนี้แน่ ว่าฮอดสาส่ำ เรียงลำดับมันปุ๊บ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 ไป มันก็ไปตั๊ว คันสิว่าท่านสิว่าอานาปานสติ 16 บ่ จักบ่ล่ะ มันบ่เว้าไปดอก มันหลายโพด เพราะส่ำนั้นแหละ อันฟังอยู่นี่ก็เลย นั่นแหละ เฮาได้นิดๆหน่อยนี่ อย่างน้อยๆเฮาก็พรหมชั้นสามพุ้นเด้ อย่าลืมเด้อ อันที่ว่านิดๆหน่อยๆนึบๆได้นี่ เข้าใจบ่ล่ะ มื้อหนึ่งมื้อหนึ่งเฮ็ดบ่ขาด สองครั้งมั่ง สามครั้งมั่ง ครั้งละวินาที 2 วินาทีหนึ่งเด้ บ่ได้ว่าหลายเด้นี่ พุทธเจ้าว่า มีความสงบเพียงแค่รัดข้อมือเดียวนี่นะ เนี่ย ถ้าว่ารัดข้อมือเดียวนี่ หรือว่างอเข้าจั่งซี้ก็ได้นี่ หรือว่าเหยียดแขนออกคู่เข้ามาจั่งซี้ ได้แค่นี้ เรายังกล่าวว่าเป็นผู้ไม่ห่างจากฌาน เห็นบ่ แม้ขณะเขาตายนี่ แม้จะตายด้วยการหลงลืมสติก็ช่าง เนี่ย องค์ฌานหรือสิมีผู้เตือนเฮาเองดอกว่าให้ระลึกถึงตรงนี้นะ มันก็ไปเอง แต่ว่าเขาบ่ระลึกแล้วก็ไปแม่งก็ไปโลดแล้ว กำหนดไปโลดแล้ว ยากหยังวะ เนาะ เฮ็ดให้มันเป็น แต่ว่าจะเชื่อ แต่จะฮู้นั่นนะ เบิ่งกันหน้าคือนำเบิ่งเพิ่น แต่ว่าเบิ่งเจ้าของซะก่อน เข้าใจบ่ล่ะ เบิ่งเจ้าของว่ากูสิได้แบบนี้บ่น้อนะ ถ้าเบิ่งตัวเองได้แล้ว ฮู้ตัวเองแล้ว ก็รู้ผู้อื่นดอก เข้าใจบ่ล่ะ เจ้าจักสิรู้ไปหยังดอก เนาะ ถ้ามันเป็นจั่งซั้นแล้ว มันบ่อยากสนใจผู้อื่นดอกเด้อ เพราะว่ามันนิ่ง มันสงบ มันว่างอยู่ของมันเอง มันบ่สนไผดอก แม่นอีหยังสิมาเกี่ยวข้อง มันรำคาญซ้ำตั๊ว จักบ่ บ่เอาเลยเด้ บ่สน คือการเห็นอีหยังแปลกๆ เป็นปกติของมันแล้ว คือจั่งเห็นภพภูมิต่างๆ สิ มันก็คือเห็นนก เห็นไก่นี่แหละ มันเป็นธรรมดาของมันไปแล้ว มันบ่สนใจ มันว่าง เห็นบ่ล่ะ จั่งซั้นแหละ ว่าให้ทุกคนนั่นน่ะ พยายามทำสติให้ต่อเนื่อง หรือทำจิตตั้งมั่นให้ต่อเนื่อง โดยวิธีนี้แหละ เฮ็ดจั่งใดพวกเจ้าสิเฮ็ดต่อเนื่อง พวกเจ้าก็ต้องไปบังคับตัวเองเด้ บ่มีไผอยากถูกบังคับเด้อยู่นี่เนาะ เกิดก็มาเกิดเองโดยตัณหาอุปาทานของตนเด้อ สิผู้ใดมาบังคับให้ได้ จิตอันนี้ ความคิดของเฮาเอง บ่มีผู้ใดผูกใส่เสาไม้ไว้เด้ บ่อยู่ ผูกได้แต่ร่างกายนั่นแหละ และตัวเองต้องบังคับตัวเองนะ ตัวเองต้องรู้ในความคิดของตัวเอง นั่นแหละ จั่งว่าแต่ละคนฝึก วิธีก็ง่ายๆ บอกไว้แล้วเด้ วิธีก็เลย เริ่มต้นแรกก็บอกว่าให้นั่งเฮ็ดซะก่อน นั่งเบิดทุกท่าล่ะ มืนตาเฮ็ดก็เฮ็ด หลับตาเฮ็ดก็เฮ็ด ถ้าหลับตาเฮ็ดก็เฮ็ด มืนตาเฮ็ดก็เฮ็ด นั่งจนว่าชินชำนาญแล้วก็นอน นอนบ่ต้องอันนั้นก็ได้ บ่ได้ฝึกยาก เพราะส่วนมากพวกกรรมฐานขี้เกียจ มัก กูเฮ็ดเอาบาดนอนโลด บ่ได้ฝึกยากอันตัวนั้นนะ รู้ลมเข้ามามันก็เดียวกันหลับ จั่งซั้น บัดนี้ก็ยืนเฮ็ด เมื่อยืนเฮ็ดแล้วก็ย่างเฮ็ดเด้อ ให้มันคล่องเด้อ บัดนี้พวกเจ้าเฮ็ดงานหยังก็ซ่าง ตีค้อนไม้เป้งๆ ปังๆ อยู่ก็ซ่าง เป็นคือเก่า เพราะว่าจิต ความคิดของเฮาบ่ไปคิดนึกหาบุคคลอื่นเด้ มันอยู่ในตัวเอง มันจะวุบเข้ามาเองของมันดอก นั่นแหละ คือจั่งพวกเฮ็ดกุฏิศาลานี่แหละ หรือว่าขึ้นไปตีสังกะสีเป้งๆ ตกหลังคาตายซ้ำ ไปพรหมโลกเลยเด้ บ่ได้ว่าสิให้ไผยืนเด้ ขนาดมาอันเฮ็ดวัดให้ก็เลยเนาะ ก็ซ่างได้ บ่ได้เฮ็ดให้ข้อย ได้เฮ็ดเอาเอง พวกเจ้าเองเด้อ ข้อยบ่อยากได้ นั่นแหละ และอานิสงส์ของอานาปานสติ เป็นผู้มีทิฏฐธรรม ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ สามารถได้อรหันตผลในขณะที่มีชีวิตอยู่ บัดนี้ขี้เกียจลงมาแน่ ได้รับครึ่งหนึ่ง ได้อรหันตผลในขณะที่สิ้นใจพอดี เข้าใจบ่ล่ะ แม้นั้น สติปัญญามันเกิดขึ้นช้า แต่ว่าทำอานาปานสติอยู่ตลอด เห็นความเกิดดับมันเห็นอยู่ตลอดนั่นแหละ สิ่งเหล่านั้นน่ะ เขาพึงได้อนาคามี เป็นผู้ไม่กลับมาเกิดอีก แม้ตกค้างบัดนี้ ก็ตกค้างพรหมโลกชั้นต่างๆ เข้าใจบ่ล่ะ มันเป็นตาเฮ็ดคือหยังนี่เด้อันนี้ เนาะ บุญที่ง่าย อย่าเมาแต่การสิไปถวายของ อย่าเมาแต่ว่าสิไปอุปัฏฐากอุปถัมภ์พระองค์นั้นองค์นี้ อย่าเมาแต่ว่าสิถวายเงินหลายๆ หรือไปเฮ็ดสิ่งนั้นสิ่งนี้ หรือจะเมาแต่พิธีนั้นพิธีนี้เป็นบุญหลาย ให้เข้าใจคำว่าบุญแท้ๆ เนี่ย บุญแปลว่าความสงบเย็น บุญน่ะ แปลว่าจั่งซี้ แล้วก็รับรู้ในความรู้สึกจั่งซี้ ทุกคนในตอนนี้น่ะ สามารถรับรู้ความรู้สึกของคำว่าบุญได้ ความรู้สึกที่ออกจากการบ่คิดนี่เอง มันสงบ อาการปีติมันเกิด นั่นแหละบุญ เป็นจั่งซั้น แต่ก็บ่จะไปเมาแต่ข้อวัตรปฏิบัติอันเป็นความเคร่งครัดและเคร่งเครียดอิหยังหลาย บ่ให้เคร่งครัด บ่ให้เคร่งเครียด จักบ่ล่ะ เวลาใดผู้ใดนี่แค่รู้ลมเข้ามาเข้าออก มีอาการนิ่มๆ อยู่กลางหัวนั่นน่ะ อยู่กลางหน้าผากนั่นน่ะ เอาละ เฮ็ดไปจั่งซั้น แล้วเฮ็ดดูเข้าดูเข้า มันก็ค่อยเป็นของมันเองดอก ง่ายสุดแล้ว ที่เป็นหยังคือพาเฮ็ดพาทาน คนภาวนาหลังทานหลาย เข้าใจบ่ล่ะ มหาทานนั้นยิ่งใหญ่ เวลาเฮาอยู่ลมหายใจเข้าออก อาการปีติเกิด ศีลห้าเกิดแล้ว เข้าใจบ่นี่ นั่น ศีลก็อยู่ในนี่ สมาธิคือจิตตั้งมั่น ก็ตั้งมั่นอยู่ในนี่ ตั้งมั่นอยู่ในลมนี่ ปัญญาก็อยู่ในนี่ มันทั้งคอยเห็นแต่ความเกิดความดับ เกิดหยัง คิดถึงผู้นั้นปั๊บ อ้าว ไปคิดหาเขาแล้วเนาะ กลับมาปั๊บ มันดับแล้ว เห็นบ่ เกิดกับผู้นั้น ดับกับผู้นั้นแหละ เข้าใจบ่ล่ะ คิดฮอดบ้าน ขึ้นมาดัง นั่นแหละ เกิดอยู่บ้านแล้วก็ดับอยู่บ้านนั่นแหละ แต่ว่าภพเกิดบ่ทันได้ เข้าใจบ่ มันเร็ว ความคิดบ่ทันได้ปรุงแต่ง อารมณ์บ่เกิด นี่เลยเอิ้นว่าเห็นความเกิดดับ เข้าใจบ่ล่ะนี่ คิดฮอดบ้าน กลับมาฮูดัง นี่ก็มันก็เกิดดับกับตัวนั้นนะ แต่ว่าลมบ่ทันได้เกิดนี่ ความคิดปรุงแต่ง ความคิดนึก ความตรึก ความตรองบ่ทันมี พอเฮาดึงกลับมาก่อน มันก็เห็นความเกิดดับนั่นตั๊ว บ่หาตั้งว่าฌานนั้นฌานนี้ดอก แค่ปฐมฌานก็สามารถบรรลุได้เบิดนั่นแหละ แต่ว่าล่ะ แต่ละคนน่ะ อย่ากระโดด จะไปหาเอาแต่ยอดแบบนั้นแบบนี้หลาย แล้วก็อย่าไปจำเอาคำของผู้นั้นผู้นี้มา แล้วเจ้าของจะเฮ็ดมันได้คือเขาได้บัดนี้ เฮ็ดไปทีละลำดับของเจ้าของนี่โลด ฝึกเอาในตัวเองนี่แหม เอาแค่ปฐมซะก่อนนี่แหม เข้าใจบ่ล่ะ ปฐมฌานนี่แหม นี่แหละ ฌานที่หนึ่ง รู้ลมเข้า รู้ลมออก อาการปีติเกิด นี่เรียกว่าฌานที่หนึ่ง สามารถเห็นความเกิดดับได้ ฌานที่สอง ลมหายใจบ่มีดอก แต่ว่าอยู่นิ่งๆ ในขณะที่จิตไม่คิด อาการปีติเกิดปุ๊บ ขึ้นมาระหว่างกลางหน้าผากกลางคิ้วโลดนี่นะ ฌานที่สาม ลมก็บ่มี อาการปีติก็คือเกิดขึ้นระหว่างกลางคิ้วก็บ่มี แต่ว่าเป็นผู้มีความอิ่มรู้สึก โล่งๆ โปร่งๆ เบาๆ ในความรู้สึก นั่นแหละ ฌานที่สามก็เลยเป็นจั่งซั้น รอคอยการกระทบ บัดนี้ส่วนมากกระทบหยัง ความคิดตัวเองแหละกระทบตัวเอง สิทันหรือบ่ทันนี่ต่างหากล่ะ นี่แหละ นี่ฌานที่สาม อันตัวที่สี่มันดับไปเลยล่ะ มันบ่รู้เรื่องหยังแล้ว คือคนนอนหลับ แต่ว่าสิอยู่แจ้งๆ หม่องใดหม่องหนึ่ง อยู่ในอากาศโล่งๆ สิบ่มีอิหยังเข้ามาปนเลย เป็นแค่มีสติรู้อยู่ซื่อๆ รู้หยัง รู้แบบโล่งๆ รู้บ่มีเห็นอิหยัง บ่เห็นอิหยัง แต่ที่เทียบแล้วคือคนนอนหลับบ่ฝันแล้วก็ออกมาซื่อๆ เหล่านี้เฮาก็มาตั้งไว้ มันก็มีคุณค่าอยู่ ตัวที่สี่ก็เลย มีคุณค่าตรงใด มันสิเป็นจิตเบากายเบาคือว่านั่นแหละ ถ้าเฮาบ่ทรง ถ้าเฮาบ่รักษาไว้ มันก็หายเร็วคือกันนั่นแหละ แต่ว่าต้องว่าดอก แต่คนถึงขนาดนั้นแล้ว มันต้องมีวิธีทรงไว้ แล้วขยับลงมาอยู่ชั้นสามได้ จักบ่ล่ะ อันนั้นพวกบ่เคยเฮ็ด พวกว่านั่นน่ะ แต่พวกเฮ็ดเขารักษาตัวเองอยู่แล้ว มันคล่องเบิดนั่นแหละ หนึ่ง สอง สาม สี่ มันคล่องเบิดนั่นแหละ เรื่องสั้น อันพวกเฮาเอาที่หนึ่ง เมื่อคล่องแล้ว เอาที่สอง เมื่อที่ของคล่องแบบบ่สงสัย เข้าใจบ่ บ่สงสัยอิหยังกับมันอีกเลยนี่ เห็น มั่นใจเลยว่าอันนี้เป็นที่หนึ่ง มั่นใจเลยนี่เป็นที่สอง มั่นใจเลยว่านี่เป็นที่สาม เห็นความเกิด เห็นความดับ รีบละให้เร็ว ละมาไส ละมาลมนี่แหละ บ่ได้ละมาหม่องอื่นดอก ง่ายๆ บ่ได้ยากเด้ บ่ต้องไปอาศัยอุปกรณ์อย่างอื่นอีก บ่ต้องไปอาศัยสถานที่อีก อาศัยแค่ลมหายใจเจ้าของเอง บ่ต้องไปให้ผู้ใดมาคุมบังคับอีก เจ้าของเองบังคับเจ้าของ เอิ้นว่าสติ สติกำกับจิต นี่แหละถึงบอกว่าเมื่อใดเฮาอยู่ในกายนี่ เนี่ย กับกายในกายนี่ เฮาก็สิเห็นเวทนา เวทนากับในเวทนาไปอีก บัดนี้เฮาก็สิเห็นจิตในจิต ที่จริงสามตัวมันควบคุมกันเบิดแหละ กาย เวทนา จิต แต่เฮาเอาสตินี่ เห็นบ่นี่ ก็จิตในจิต เอาสตินี่แหละ เมื่อรู้ลมหายใจเข้าออก แล้วก็จะเห็นความรู้สึก ความรู้สึกหยัง เจ็บปวดแนวใดก็ฮู้จักตั๊ว เพราะว่ามันอยู่ในตัวเองแล้ว มันสงบในระดับหนึ่งแล้วเด้นั่นน่ะ บ่แม่น โอ้ บ่สงบเลย ข้าปวดขา มันสงบแล้ว แต่ว่าพวกเจ้ามันอยากเซาปวดขาซื่อๆ พวกเจ้าแก้บ่เป็น อยู่ในลมหายใจ แล้วค่อยๆ เคลื่อนไหวตัวเอง เคลื่อนร่างกาย เปลี่ยนท่าใหม่ เด้อ มีผู้ใดชนะมันดอก ร่างกายนั่นน่ะ ตายเบิดนั่นแหละ ปวดก็ปวดจั่งซั้น สิอดเอา โอ้ย ยามใดสิเลิก ยามใดสิเซาวะ ค่อยพลิกเอาตั๊ว ค่อยพลิกเอา แต่ว่าอย่าออกจากลม เนี่ย สตินี่อยู่กับลมหายใจ แม้ร่างกายจะเคลื่อนไหวนี่ เห็นบ่ล่ะ ที่บอกว่าสมาธิเคลื่อนไหว จิตตั้งมั่นทั้งๆ ที่วิ่ง จักบ่ล่ะ จิตตั้งมั่นทั้งๆ ที่ทำการทำงานนี่ มันก็ตั้งมั่นอยู่ไส ก็ตั้งมั่นอยู่ในลมนี่แหละ ตั้งมั่นอยู่ในอุณาโลม อยู่ในความ ในตัวเองนี่แหละ มันบ่ไปคิดถึงบุคคลสัตว์สิ่งของ มันเลยบ่หวั่นไหว ทำดูเขา ดูเขา แม่นหยังกระทบกระทั่งกระซ่างมันนี่ บัดนี้มันก็บ่หวั่นไหวตั๊ว จิตที่ถูกโลกธรรมกระทบแล้วย่อมไม่หวั่นไหว เพราะมันรู้เท่าทันโทษของการไปคิดไปนึก ในความอยากได้ดังใจ เมื่อมันเกิดอารมณ์ มันรู้เท่าทันแล้ว มันก็กลับขึ้นมาอยู่ของมันเองแบบ ถ้าจิตตั้งมั่นไม่หวั่นไหวแล้วก็เป็นสมาธิ เมื่อสมาธิมันก็เป็นอุเบกขาตั๊ว เข้าใจบ่ล่ะ อะไรนี่ก็คือสติปัฏฐานสี่ดีๆ นี่แหละ กาย เวทนา จิต ธรรม ธรรมคือสิ่งทั้งปวง มันบ่หวั่นไหวกับสิ่งทั้งปวงแล้ว เนี่ย มันสิไปไสวะ ทุกคนเลือกเอา เฮ็ดเอา แล้วก็เป็นวิธีง่ายๆ เรียกว่า ฌานนั่นแหละ เป็นวิหารธรรมอันหนึ่ง เป็นเครื่องอยู่ของความรู้สึกนึกคิดของเฮาเอง ของใจเฮาเอง เรียกว่าเรือนแห่งความรู้สึกก็ได้ เรือนแห่งใจก็ได้ เอาตัวนี้อยู่ มันมาอยู่แล้ว มันก็ค่อยชินเข้า ชินเข้าดอก ชินเข้า ชินเข้า มันก็ทันตั๊ว เมื่อสติจึงสำคัญที่สุดบัดนี้ เพราะถ้ามันคิดนึก มันสิเป็นคือยาม คิดไปแล้วเนาะเนี่ย ดึงมา คิดไปแล้วเนาะเนี่ย ดึงมาตั๊ว มันก็สิเลือกเฟ้น เลือกสรรของมันเองดอก เป็นคือยามนายทวาร นายทวารของตา นายทวารของหู จมูก ลิ้น กาย เลยมารวมอยู่ที่สติ อันนั้นนี่กระทบ แบบนั้นแบบนี้ เป็นแบบนั้นแบบนี้ปุ๊บ มันสิบ่คิดบ่นึกดอก มันสิกลับเข้ามารวมของมันเอง นั่นแหละ เป็นจั่งซั้น ให้ทุกคนฝึกเอา เอา สมาทาน